อยู่นำมือผมนี่คือสมุนไพรหรือว่าน ช่วยบรรเทาอาการนิ่วในกระเพาะปัสสาวะเด้อ เสน่ห์อีบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ บางคนก็เพิ่นก็ถามหลายเทื่อแล้วว่าว่านนี้ชื่อหยัง ว่านนี้บ่มีชื่อกลางเด้อ มีแต่ชื่อประจำท้องถิ่น คือบ้านผมเอิ้นว่านนี้ว่า ว่านรักษานิ่วในกระเพาะปัสสาวะ เพิ่นจะรู้กันเลยเด้อพี่น้องเด้อ แต่หัวอ่อนๆ ที่บ่แก่จัดปานใดนะ จะออกสีแหล่ๆ ม่วงๆ เด้อ ถ้าหัวแก่จัดเข้มๆ จะออกสีเหลืองๆ ลักษณะนี้ เพราะหัวแต่ปีกายนี่พี่น้องเอ๋ย แต่บ่แม่นขมิ้นเด้อ ไม่ใช่ขมิ้นนะ ใบของเพิ่นเป็นลักษณะนี้ ออกใบแหล่ๆ กลางๆ ไม่ใช่ว่านมหาเมฆนะ คนละอย่างกันกับว่านมหาเมฆ เพราะว่านมหาเมฆใบจะคล้ายๆ กันกับตัวนี้แหละ ว่านมหาเมฆจะออกดอกสีขาวๆ อมม่วงๆ แต่ว่านนี้ผมปลูกมา 20 กว่าปี เฉพาะอยู่นำผมเนี่ย ไม่เคยออกดอกสักที ว่านตัวนี้ใช้กันมาเป็น 100 กว่าปีแล้วล่ะ ตั้งแต่ปู่ย่าตายายผมใช้ รู้ได้ในใดตาเสน่ห์ว่ามันบรรเทาอาการพวกนิ่วในกระเพาะปัสสาวะ ผมเคยกินในเมื่อ 50 กว่าปีที่ผ่านมา ตอนนั้นผมเป็นนิ่วในกระเพาะปัสสาวะ ผมไปแข่งกลองที่ผมเคยเล่าให้ฟังนั่นแหละ ไปปัสสาวะบ่ออก ออกทีละนิดทีละนิดแล้วก็ปวด ปวดทรมาน กว่าจะสว่าง ตั้งแต่ประมาณ 2 ทุ่มกว่า ผมมาบ่ได้ เพราะตอนนั้นผมย่างไป เดินไป เวลาไปการไปงาน ตอนนั้นผมเป็นเด็กน้อย ผู้ใหญ่เพิ่นพาไป ไปเสงกลอง เยี่ยวบ่ออก เกือบ พี่น้องเอ้ย เกือบตุย ตื่นเช้ามาแล้วบอกยาย ยาย เยี่ยวบ่ออก บอกยายนะ มันปวด ยายเลยไปเอามาต้มให้กินหม้อเดียว คือจบเลย และก็ดีใจนำเอฟซีที่เพิ่นเคยสั่งสมุนไพรนำผมไปกินเนาะ เพิ่นสั่งไปนำผมสามชุด สามชุดหรือสามมัด สามถุงนั่นล่ะ บางคนสามถุง บางคนหนึ่งถุง บางคนห้าถุง บางคนหกถุง แล้วแต่อาการหนักเบา มันได้ผลจริงบ่ตาเสน่ห์ กะโอเคครับผม จบแน่นอนครับผม ถ้าต้มกินว่านตัวนี้บรรเทาอาการพวกนิ่วในกระเพาะปัสสาวะ นิ่วในกรวยไตเด้อ จบแน่นอน ต้มกินพี่น้องเอ๋ย ลองหาเอามากินลองเบิ่งเด้อพี่น้องเด้อ ถ้าเป็นลักษณะนี้ ว่านๆ ลักษณะนี้คล้ายๆ กันเด้อ ดอกบ่มี ใบลักษณะนี้ ฝานออกมาแก่จัดสีเหลือง หรือผ่านมา มาหาแวะเบิ่งนำผมก็ได้เด้อ ถ้าไผผ่านมา ช่วยบรรเทาอาการนิ่วในกระเพาะปัสสาวะได้อย่างดีเด้อ